안녕하십니까, 디알디입니다. 오늘 저희가 할 컨텐츠는 바로 집행검 키우기. 저번에 제가 방송을 한번 찍었는데 소리가 너무 커. 네, 그거를 제가 좀 더 키워놔가지고 한 게임이에요. 좀 키워놨어요, 제가. 이렇게 해놨는데 한 판 일단 뛸게요. 어떻게 해? 야, 지금 오랜만에 해가지고 몇 시간째 안 해다가 다시 하니까 손바닥이 안 풀렸어. 손가락이 안 풀렸어, 손가락. 근데 그 점 양해해주세요. 좀 몇 판 해야지 그래가지고. 일단 만 이상은 무조건 보상하고요. 점수 만 이상은 일단 무조건 보상할 수 있어. 머리 긁고 싶어. 머리가 간지러워. 나 잘못 눌렀어. 잘못 눌렀어. 겁나 못 벌었네. 완전 못 벌었어. 근데 강화기 한번 가볼게요. 제발. 이럴 때마다 짜증이 나더라. 머리 긁느라. 이걸 왜 하냐. 두 번이나 했어. 나 망했어. 2판 나가. 2판 나갈까? 뭐야, 이거. 자꾸 렉이 걸려, 이게. 야, 나가. 야, 렉 걸려. 렉걸이야, 렉걸. 나 강화도 좀 진짜. 솔직히 43%가 아니야, 이거는. 잠깐만. 그냥 이 판 날리자. 날리지 말까? 아니네. 자, 또 갈게요. 뭐냐? 근데 어차피 100개 모아가지고 어차피 클릭할라 했었어. 나 뭐야? 손가락 안 풀렸나봐. 장애인처럼 폭탄을 어떻게 하나에 클릭하냐, 그거를. 나 진짜 장애인인가봐. 이런, 씨. 이게 왜 타임 오버가 되냐? 야, 진짜 못 벌었어, 돈. 야, 돈 진짜. 개 못 벌었네? 야, 뭐 일이 안 돼, 이거는. 또. 겁나 안 되네? 야, 됐다. 야, 근데 간지가 안 나. 간지 더럽게 안 나네. 원래 안 났지만, 더 간지 안 나겠어. 이거를 많이 키워놔야 되는데. 네. 이거 빨리 마스터하고 갈게. 마스터를 했거든. 한번 시작한 게임은 마스터하기 전까지 안 접는다. 진짜 그거 맹세하지 말걸. 이거
게임 BGM이 난 괜찮던데. 게임 BGM이 어디서 많이 들어본 것 같더니 게임 BGM 겁나 많이 들어본 것 같아. 어디서 많이 들어본 것 같은데 이거? 어디였지? 님들 아시지 않아요? 아 뭐야 너 폭 클릭한 거지? 나 다른 데 보다가 폭탄 클릭했어. 아마 안 될걸요? 100% 안 돼. 그치? 자, 안 되죠. 응, 안 돼. 야, 이게 확률이 제대로 안 돼요. 아, 나 도대체 폭탄, 야, 폭탄 왜 클릭하냐? 나 무한의 계단 했을 때는 어떻게 한 거지, 나? 원래 무한의 계단 다 한 번씩은 해봤을 게임이잖아요. 한 번 완창 떴으니까. 그땐 나 어떻게 했었지? 이 손가락 삔 거 같은, 이 쓰레기 같은, 그걸로. 어떻게 나 모르겠, 근데 일부러 만진 거구나. 내가 일부러 만졌는데 왜 내가 라고 한 거지? 근데 일부러 만져가지고 댓글 아니 걔 거지처럼 벌었네 돈. 이걸로 뭐하라고. 야 이 간지 이 노간지를 빨리 벗어나고 싶단 말이야. 야, 이 노간지 언제 벗어나? 이 간지 벗어나. 딱 60, 50, 40, 30, 10, 20 이렇게 이런 숫자들만 된단 말이야. 이상해. 응? 오, 아까 렉 걸렸는데 잘 피했다. 저 300 됐으니까 이거 한번 해주고 폭탄 한번 클릭할게요. 자, 폭탄 클릭해줬고 자, 이렇게 100 만들어가지고 또 그 다이아 나오는 거 또 한번 뭐냐 아예 늘질 않아. 자, 됐고 자, 한 번 더 되나요? 오, 됐어. 야, 간지 나왔고요. 야, 자, 60 찍었으니까 여기서 영상을 마치도록 할게요. 자, 여러분들 구독과 좋아요 한 번씩 눌러주시면 아주 간단하겠습니다. 빠빠.